ก๋ายเกล้าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในช่วงเวลารายก๋านมรดกธรรมล้านนา อยู่ตวยกั๋นในเวลาตี๋ 4 เถิงตี๋ 5 ในก๋านสดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ด ในวันตี้ 1 เดือนเมษายน พุทธศักราช 2569 ขึ้นเดือนใหม่ ก็ก่ำลังวันตี้ 1 มกราคมผ่านไป ฟังเหมือนจะกำเดียวนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็จะปี๋ใหม่เมืองแถมแล้ว ปี๋ใหม่ไทยผ่านไป วันเวลานี่มันก็ล่วงเลยมา วันคืนมันเร็วเนาะ ศรัทธาญาติโยม ปุ๊บปั๊บกำเดียวก็จะปี๋ใหม่เมืองแหมแล้ว ปี๋ใหม่สงกรานต์ ก็ต๋ามวัฏจักรเนาะ ต๋ามวิถีชีวิต วันเวลามันก็หมุนไป โลกมันก็หมุนไปต๋ามเวลาของมัน เพราะฉะนั้นนี่ เฮานี่ก็ โอ้ ใก้ความจริงของชีวิตขึ้นมา เกิดขึ้นตั้งอยู่และดับไปเป๋นธรรมดา เฮาก็มีโอกาสได้มาปะกั๋นแต่ละมื้อแต่ละวันนี่ก็ โอ้ ถือว่าสุดยอดละ ศรัทธาญาติโยม อ้าว ก่อนตี้เฮาจะได้สดับฮับฟัง กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะ มนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาแป๊ตังปืน ตานะปารมี คือเป๋นผืนตั้งต่อ อุเปกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเผตตุ๊กตีบ ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระพุทธังเลยจุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จังฮ้ายขายคะจังงา ทรัพย์ดินป๊นน้ำนาตี้ลงพัดพาย ขอจั้งพายหักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋วกราบยอมมือ ขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษา ตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอาด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม ศรัทธาญาติโยมต้านสาธุชน พุทธบริษัทตังหลาย เฮาต้านตังหลายก็ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย อันเป๋นตี้จั้งตี้เปิ้งแห่งเฮาต้านตังหลาย ศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง หลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี สดับฮับฟังยังก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดี ก็ได้ไหว้พระย้อมจิตย้อมใจ๋ตวยกั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็เจิญจวนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์ต่อจากวันปุธก่อน ก็คือธรรมจักเข็บหัวแสง วันนี้ก็จะได้เตสน์ธรรมผูกถ้วนหกเนาะ ศรัทธาญาติโยม วันปุธตี้แล้วก็ผูกถ้วนห้า ปุธนี้ก็ได้สดับฮับฟังต่อจากกั๋นเป๋นธรรมนิยาย พระธรรมเตสนาแบบปื๊นบ้านล้านนา จักเข็บหัวแสง เจิญจวนได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสม เปงโข กามะโพชฌังโก ตัสสะ วัจจะนัง สุตโต เทวะกุมารโล เอวะมะหันติ สัตตะโว ดูราสัปปุริสะตังหลาย ผู้คะนิงหมายใค่พราก หื้อป๊นจากสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนรม บ่มีขีขมโศกเศร้า บ่แก่เฒ่าจันลา จึงปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โสภิโข กามะโปจังโก ส่วนว่านายจ๋าบ้านฟังกำตานไขจากแห่งป้อนาผู้ใบ้ยินโขดไหม้เหลือก๋าน เหตุว่ามารบาปเศร้า บันดลเข้าหัวใจ๋ สองต๋าใสดังบอด บ่กึ๊ดรอดกองธรรม เต้าฟังกำสนส่อ บ่กึ๊ดต่อไปยาว บ่สืบสาวตี้สั้น รีบตัดบั้นเร็วไว ได้จะไขตานต่อเซิ่งสองหน่อกุมารวาโส ตกผ่านต่ำจ๊าเป๋นกำพร้าอนาถา สันใดจะสู่เล่า บ่กึ๊ดเล่าเถิงตั๋ว ผ่อผ้าครัวขาดย้อย ตั๋วผ้าพ้อยเล่นลาย แสงผันผายไต่เต้า ขอกิ๋นข้าวบังต๋า ตี้แต๊แสวงหาลักย่องไปต๋ามห้องเฮือนต๋น แม้นเป๋นโจ๋รตั๋วฮ้าย เตียวต้องพ่ายไปมา กั๋นเข้าของละ กั๋นเจ้าของละสาละไว้ ก็ลักย่องได้เอาหนีสู่ บ่ดีแต่โสดย่อมมีโต้ษหลวงหลาย สู่สองใจ๋ปี้น้องจุ่งไปอยู่ห้องเกหาแห่งป้อนาปู่เฒ่าถ้วน 7 ขวบ เขาเป๋นพระมารไปกระตำก๋านน้อยใหญ่ต๋ามต้านจักใส่ตกปาน ก๋านสู่ปาก๋านหนีหลีกเล่ บ่กำจีต๋นกูจักไปจูไว้ กล่าวบอกแก่เต้าหอดใจ๋ หื้อสูนำไปใส่คอก บอกหื้อได้ออกเถิงต๋าย เถิงคำใจ๋ปี้น้องตุ๊กข์โศกต้องนั้นนำ เหตุได้ยินกำจ๋าบ้านอันกล่าวตานไขปันหน่อคุณท่านปี้เก๊า จึงบอกเล่าต๋ามมี ว่ากำดีบ่ถอยไล่ ข้าบ่ได้กระตำก๋าน บ่ได้เยียะต๋ามกำบอกเล่าแห่งป้อนาเจ้าดีหลี ขอผานีโผดข้า อันเป๋นกำพร้าอนาถา บ่มีเอาอาปะปู่กับตังหมู่ต๋ายาย แม้นต๋นคำใจ๋ปี้เก๊าจักไขบอกเล่าหลายหน จายตะหล่นจากบ้านก็กล่าวต้านสันเดียวว่า สูจุ่งเร็วอย่าจ๊าไปเป๋นข้ากระตำก๋าน กั๋นมานักหาญลำมอก บ่ต๋ามกำกูบอกกำเดียว กูจักไปอันจะเลขับไว้บอกเต้าไท้ผาบปานลา คือมีอาชญาปงขาด บอกพวกเฮาขาดใจ๋ใฝ่ นำสู่ไปค้ำค่า คือความหน้าวำวาย สองคำใจ๋ปี้น้องตุ๊กข์โศกต้องเถิงต๋น ฮ้อนเล่ร่นไม่เอา บ่มีเจื้อเผ่าวงศา อันจักมาจ้วยก้ำ คือล่วงล้ำตังผานวิบากมาปาน จ่องคอยน้ำต๋าหลั่งย้อยหลายตี้ บ่อาจหนีละพรากเว้นเสียจากกำจา แห่งกามโปจกา จากบ้านอันกล่าวต้านวางปัน จักได้ปากั๋นตังกู้ไปอาศัยอยู่เกหาแห่งป้อนาบาปบ้าย หื้อต้านใจ๊กระตำก๋าน ส่วนป้อนาสามัญบาปใบ้ บ่กึ๊ดไขว้อบายลวด บอกหื้อสองใจ๋ปี้น้องได้ปอกสู่ห้องมุงคา คือเกหาตูบน้อย ข้าขาดย้อย คันดาวมันสักห่าวสวกกล้านำสอง ก๋ำพร้าไปปันหน่อขุนทันผู้ปี้ ก็กล่าวจี้ไขจาว่า ป้อนาคเหย ผู้ใหญ่ขอป่อยข้าไว้บัดเดี่ยว ข้าจักรีบเร็วไปสู่ยังตี้อยู่เกหา เปื้อเอาวัตถาผ้าเสื่อของเก่าเกื้อควรนอนกับตังหมอนและสาดอันปุดขาดยังมี ตังหมาตั๋วดีแม่ดองอยู่กับข้า เป๋นน้องเมินมามันเตี้ยงลอลา อยู่ท่ากองกั๋นนาดินเล ข้าบ่หนีหลีกลี้ไปสู่ตี้แดนใด เต้าจักตวยไปอยู่ไกล เป๋นข้าใจ๊กระตำก๋านใจ๊ใจ๋ขานบาปเศร้า ได้ยินเจ้าไขจามันบอกคุณาภายโผดใจ๋ร้ายโหดอาธรรม ซ้ำไขกำของด่าว่าเด็กก๋ำพร้าอนาถา มึงอย่าจะล่ำถ้อยจุ่งหื้อ กูป่อยมึงไป กูบ่วางใจ๋โดยง่าย อย่าได้จุล่ายจะลายสู่ อย่าหมายได้พรากป๊นเสียจากเมือกู กูบ่จูโดยง่าย บอกหื้อสู่ป้ายไปไหน ก๋านจากไขเสียงถอยใจ๋ ใจ๋ถอยปาลา ก็นำสองข้าปี้น้องไปสู่ห้องเฮือนมันแลนา ตันโตปัฏฐายะแลกแต่นั้นไปไปนา ผู้บาปกาปาลาก็เขขาข้าเจ้า คือสองหน่อเนากุมารกระตำก๋านน้อยใหญ่มีพร้อมไขว้นานา คือตักน้ำมาจากต้า คือเข้าป่าหาโล เลี้ยงควายงัวเกี่ยวหญ้าบ่เว้นว่าวันใด ลางเตื้อจ๋ำคือไปบวกล้องต๋ามเขตต้องหนองปา คือแสวงหา เซาะไซ้ยังสัตว์น้อยใหญ่ปาปู มันเอ็นดูสองเจ้าบุบตี๋เล่า มันบ่เอ็นดูสองเจ้าบุบตี๋เล่า ตังวันหน่อขุนทันผู้ปี้ ตกลำตี้เหลือใจ๋ เหตุปู่จังไรบาปเศร้า ตี๋น้องเจ้าหลายคนต๋ามตั๋วตน มันก็เป๋นหมาดเลือดย้อยหยาดลำไหล จึงจะไขบอกเล่าเซิ่งปู่เฒ่ากาลีว่า ก๋านจากปุบตี๋น้องลา จุ่งตี๋ข้าแตนมัน เยียวน้องจอมขวัญข้าน้อย จะกาดก้อยเมื่อมอน ปู่ผมปอนบาปเศร้า ได้ยินเจ้าจะไขซ้ำมีใจ๋โขดกล้า ตี๋น้องลาหลายคนซ้ำตี๋ต๋นแห่งเจ้า สองตี๋เล่าเป๋นต๋าตังสองข้าปี้น้อง ตุ๊กข์โศกต้องเหลือหลาย เหตุผีพายปู่เฒ่าใจ๋กำเศร้าสามัญ คือกระตำก๋านน้อยใหญ่บ่เว้นไว้วันใด แต่ต๋าวันใสเมื่อเจ๊า ท่านหลับต่อเต้ายามแลง ต๋าวันแดงตกตอด จึงได้จอดเซาซาและนา เตกุมารา อันว่าสองกุมารปี้น้อง อันอยู่ในห้องเกหาแห่งป้อนา บาปใบ้ 7 ปี๋ไขว้เติงมา ต๋ามกำมาโปจักกาจะบานได้กล่าวตานกฎหมาย ต๋นคำใจ๋ผู้ปี้อายุ 14 เติงตัน ส่วนจอมขวัญน้องเจ้า 12 ขวบเข้าเติงดี ก็ปากั๋นหนีละพรากออกไปจากเกหา แห่งป้อนาปู่เฒ่า อันใจ๋กำเศร้าจังไร เอาแต่ครัวใบเก่าเกื้อ ตังผ้าเสื่อติดตั๋ว ย้อนว่ากั๋วปู่เฒ่าจักใส่โต้ษเล่า ตวยมาจิ่งไปจากกล่าวโอ้ หื้อจาวบ้านฮู้ต๋ามลายว่าต๋ามดังป้อนาผู้ใหญ่ได้วางไว้ตกปัน คือข้าปากั๋นปี้น้องไปอยู่ห้องเกหาแห่งป้อนาผู้เฒ่า 7 ขวบเข้าเป๋นพม่าน เปื้อกระตำก๋านน้อยใหญ่เป๋นค่าใจ๊ในเฮือนปี๋และเดือนปันจอด 7 ปี๋รอดเติงตันต๋ามกำไขปาน บอกเล่าแต่แลเก๊าเดิมตี้ข้าจิ่งขอหนีเตียวต้องไปสู่ห้องแดนไก๋กั๋นเจ้า จากไขเสี้ยงถอย จากบ้านถอยปาลา พิจารณาสันส่อง คือแม่นจ้องกองธรรม ได้วางกำปงขาดผิดบทบาทธรรมดา คือป้อนาบาปเศร้านำสอง เจ้าบุญมีอันเครื่องขี่กำพร้า ได้เป๋นข้ากระตำก๋านเถิงเมินนาน แต่ใส่ 7 ปี๋ขวบไขว้เติงตัน บัดนี้มันสันผ่อกั๋นส่องหน่อบุญนา มีไวยาขึ้นใหญ่ควรจักใจ๊กระตำก๋าน มันจิ่งแสงจะหวานอ่อนอ้อยว่าสู่เป๋นเด็กน้อยเยาว์วัยอยู่กาไก๋เตียวต้องไปสู่ห้อง ต้องไก๋ต๋าเยี่ยวมีพญามาต้องในแข่งข้องตั๋วตน จักได้เล่ห์ลนเอาฮ้อนยิ่งกว่าเก่าก่อนเดิมมา ลุงนี้นาแก่เฒ่าบ่มีลูกเต้าหญิงจาย อันจักเป๋นสายจืบเจื้อ คือลังเลือไปนาน ขอส่องกุมารปี้น้อง จุ่งจักอยู่ห้องเฮือนเฮา ลุงจักเอาส่องเจ้าเป๋นลูกเต้าเตียมตน บ่คือได้ตะลนกั๋นอยาก คือลำบากมองขีเงินคำมีบ่ไร้ ตังเครื่องใจ๊ถมทองย่อมเป๋นของสองเจ้า ยามลุงเข้ามรณากั๋นจากบ้านจาเสี้ยงขาด เจ้าน้อยนาฏบุญภาย คือต๋นคำใจ๋ปี้เจ้าก็เกิดเล่าขะนิงในว่าปู่จั่งไรนิสัยบ่ตวยไต่ต๋ามธรรม บ่ไขกำปงขาด คือปู่เฮาขาดปาลา คือป้อนาผู้ใบ้นำเฮาไปใจ๊กระตำก๋าน มันปากหวานคนสมนรกบ่มหัวใจ๋ แสงจากไขอ่อนอ้อยฟังจืนจ้อยเหลือหลาย ย้อนมันหมายใค่ได้อันเอาเฮาไว้กระตำก๋านหน่อ โพธิญาณผู้ปี้เกิดสันถีกั๋นใส จิ่งจากไขตอบเล่าว่าข้า กับน้องเนาเตียมตนตุ๊กข์มาวนบ่ผ่อนตั้งแต่ก่อนเมินมา เหตุป้อก็มรณาต๋ายจากแม่ก็พรากวำวาย ละสองจายปี้น้องไห้ลำร้องเล่ห์ลนกังมาวนปั่นบ้าเป๋นกำพร้าตังแดง โศกตุ๊กข์แฝงหนีบแน่นบ่ได้เว้นคืนวัน ยังบ่ตันคืนใหญ่วิบากซ้ำไล่ตวยมา ได้เป๋นต๋าสาข้าคอยเยียะก๋านใหญ่น้อยลวงลายดา จักต๋ายมวยมอด 7 ปี๋รอดเติงดี จิ่งได้หนีพรากนาคือป๊นข้ากระตำก๋าน ต๋ามกำขานแต่เก๊าอันนายเจ้ากฎหมาย บัดนี้ป้อนายมากล่าวคือฮู้ข่าวตังดีว่าป้อผานีผู้ข้าอันต่ำจ๊าตกผาน จักเอาเป๋นหลานและลูกเต้าคืนอยู่เฝ้าแตนครัว เหตุว่ากั๋วผู้ข้าไปตกโศกาแดนไก๋ กำป้อนายไขออกปากป้อข้าหากยินดีปีติมีบ่น้อย ใจ๋จื้นจ้อยนำนาด ย้อนข้าสองข้าปี้น้อง ตุ๊กข์โศกต้องหมองผาน เยียะแต่ก๋านน้อยใหญ่ อันต้านหากใจ๊เขกขา บัดนี้นาป๊นแล้ว จะขอลาแอ่วตวยไป คือสำราญใจ๋เป๋นว่าง คือตุ๊กข์ห่างเสียต๋น แล้วจักถอยหนปิ๊กปอก ไหว้หน้าออกคืนมา ขอเป๋นปุตตาลูกเต้า ต๋ามป้อนายเจ้าใค่ปันกั๋นหนอ ขุนทันยอดซ้อย กล่าวเสียงถ้อยกำจากามะโป จักกาดจาบบาน บ่จ้างต้านกำใด จึงตัดใจ๋ปงขาด อนุญาตต๋ามกำหนอ ขุนทันหนุ่มนาว กับน้องเจ้าเตียมต๋า ก็ลวดอำลารีบฮ้าว เปื้อไปสู่ดาวแดนไก๋ ลงเฮือนไปบ่จ๊า เอาปายหน้าเป๋นหมายแลนา เตอุโภ อันว่าสองกุมารกำพร้า ออกเตียวกว่าพายพราน แต่ยามวันเมื่อเจ๊า ตราบต่อเต๊ายามแลง ต๋าวันแดงค่ำลา ลงลับป่าดงตัน จึงปากั๋นไปรอด ตี้ยังจอดศาลานอกรัฐาเมืองใหญ่ แห่งต๊าวไท้โลธา กุมารก็เข้าไปนอนจอด อยู่กับจุมหมู่คนหลาย อันผ่านผายต้องเตศมาจากเขตเมืองไก๋ ต่างเข้าอาศัยยังจอด หื้อหิ้วกอดไม้ขาย พ่องมาขายเครื่องง้า พ่องมาขายแผ่นผ้าแพรคาม พ่องไปดงดำป่าเซา บ่ตันเข้าเวียงใจ๋ ก็มาอาศัยยังหย่อนอยู่ในบ่อนศาลา ต่างใค่จ๋าต่อถ้อยมีบ่น้อยหลายประก๋าน กั๋นสองกุมารปี้น้องเข้าสู่ห้องศาลา แลเข้าต๋าสันผ่อต่างกึ๊ดต่อพานี ต่างไขว่าตี้ถามเล่าว่า ดูราสองเจ้าเด็กข้า อันว่าเอาอาป้าปู่แห่งสูอยู่แดนใด ป้อแม่ไปไหนละไว้ สูจึงได้เตียวมาสันใดจา เสื้อผ้าดูขาดหน้าปุดหลัง สูกึ๊ดหวังเตียวต้องไปสู่ห้องแดนใด จุ่งจักไขกล่าวโอ้ หื้อได้ฮู้ต๋ามมีหนอ มุนีหนุ่มเนา คือว่าเจ้าศีลาวันนะกุมาร ก็จักขานตันตอบว่า ข้าแต่ป้อต๋านาย ข้าสองใจ๋ปี้น้องอยู่นอกห้องเวียงใจ๋ ตางกราไก๋โหด 2-3 โยชน์เป๋นตรา ย้อนอนาถากั๋นอยากตุ๊กข์ลำบากเหลือหลาย ป้อแม่ต๋ายพรากข้าง บ่เหลือข้างคนใด บ่มีวงใยปู่ป้าตังหมู่หน้าเอาอา ข้าจึงปาเอาน้องหนีจากห้องแดนต๋น ออกเตียวหนไต่เต้าตั้งแต่เจ๊ายามงาย ต๋าวันคายตกตอด จึงมารอดศาลา ข้าเตียวมานี้ลาว หมายใจ๋เข้าเวียงใจ๋ แอ่วเตียวไปถามข่าวเถิงเฒ่าเฒ่า ยิ่งใจ๋กั๋นมีก๋านหลายน้อยใหญ่ จักขอข้ามใจ๊อาสาต๋ามต้านคุณนาจักจาง ต๋ามฝ่ายอ้างจักปันยังรางวัลแก่ข้ากับน้องละต๋ามเปิง บ่ใจ้ไปเลิงแอ่วเล่น ลบหลีกเว้นกั๋วก๋าน บ่ใจ้เอนยานขี้คร้านว่าสอดบ้านใดๆ กับต๋านายป้าปู่อันมาจอดอยู่จอมกั๋น ยังได้หันและฮู้ว่ามีเผ่าผู้คนใด ยินมีใจ๋ใค่ได้ยังข้าจ้วยใจ๊กระตำก๋านอยู่สถานแห่งห้องคงเขตต้องเมืองใด ขอจุ่งไข บอกกล่าวหื้อได้ฮู้ข่าวบัดเดี่ยวแด่เต๊อะ ตี้นั้นคนตังหลายหนุ่มเฒ่าได้ยินเจ้าจะไข ต่างมีใจ๋ต๋ามก้อย ต่างใฝ่คอยปิญา พ่องเอาโภชนาข้าวน้ำลูกไม้พร่ำต๋ามมี พ่องเอาผ้าผืนดีผงไหมตังของใจ๊หลายอันมายื่นปันแก่เจ้ากับน้องเนาเตรียมต๋าแล้ว ใค่จะตานต่อเซิ่งสองน้อยหน่อหลายประก๋านแลนา ปุณณาติวเส กันวันลุนลุงเจ้าจายปี้เก่า ศิลาวันนากุมารหน่อโพธิญาณยอดซอย ก็ปาน้องซอยคำจาย จอมคนหลายมวลหมู่เข้าไปสู่เวียงใจ๋ ก้อยเตียวไปจะใจ๊ต๋ามตางไต่มักกา หันเกหาใหญ่กว้าง คนอยู่สร้างหลวงหลาย ตังเลียงลายเป๋นถอยเล็ง ผ่อก้อยดูงาม คนหลายลำลาลาด ดูบ่ขาดบางต๋า พ่องก็ปาธงใหญ่ พ่องห้อยเป๋ เปื้อไว้ปายหลัง พ่องหาบยังก๋วยใหญ่ พ่องก็ใส่บุงก๋วย พ่องสะปายปกผ้า พ่องก็ใส่ตางม้านำมาหลายภาษา เจื้อจาดพ่องยายบาทเร็วปาน พ่องผายผันตุนจ้า พ่องตะลงเครื่องงาอลังก๋าน ดูเจียงคานกำมาก พ่องเสื้อผ้าหลากหลายสี หากหันมีพร้อมไขว้ตางน้อยใหญ่ ญิงจายเตียวผันผายลาลาด หลายเจื้อจาดภาษาหลายปาลาต่างเตศ เข้ามาสู่เขตเวียงใจ๋ ยามเขาจากใค่กล่าวอู้บอกก่อนฮู้ภาษาสองบุญนาปี้น้อง เกิดร่วมห้องแดนไก๋ ฮิมดงไพรข้างขอก หรือบ้านนอกแดนเมือง ซ้ำขี้เคืองกั๋นอยากตุ๊กข์ลำบากเหลือใจ๋ บ่เกยกาไก๋ลำพากออกป๊นจากแดนตน กั๋นว่าได้เตียวโหนดันสอดโพดมารอดในเมือง สองบุญเรืองกำพร้าดาบอดจั้งกว่าตังใด เต้าตัดใจ๋เตียวไต่ต๋ามตางใหญ่มักกา อันคนนำหนาหนุ่มเฒ่าหากไต่เต้าไพพัน ดังตี้จุกยื่นหันเงอผ่อแล้วเตียวต่อต๋ามลายกั๋นหัน ญิงจายหนุ่มเนาอันจักเป๋นเจ้าเกหา ก็เข้าไปจ๋าอ่อนอ้อย ขอเป๋นข้าข่อยกระตำก๋านสองกุมารปี้น้อง สอดต๋ามของเกหา ขออาสาอยู่ใก้เป๋นข้าใจ๊คนในแอ่ว ถามไปจะใจ๊ต๋ามตางไต่มักกา ต๋ามเกหาใหญ่น้อยนับอ่านร้อยมีปาย คนญิงจายหนุ่มเฒ่าอันสองเจ้าไปถาม ก็ใค่งามตอบถ้อยว่ามีลูกใหญ่น้อยหลวงหลาย ข้าญิงจายจ้วยใจ๊มีบ่หลายเหลือก๋าน สองกุมารปี้น้องตุ๊กข์โศกต้องเมาวนออกเตียวหนแต่เจ๊า ถ้าหลับต่อเต้ายามแลง ต๋าวันแลงค่ำลาดาลับป่าดงเขียว จิ่งได้เตียวไปรอดเถิงตี้จอดเกหา แห่งหญ้าจาลาแก่เฒ่าอันอยู่เปล่าเดียวดาย สองกำจายกำพร้าก็ไหว้หน้าไปหาแล้ว ใค่จะกล่าวอู้คือหญ้าเฒ่าฮู้ต๋ามมี ก๋านหน่อมุนียอดซอยกล่าวเสียงถ้อยกำจ๋า หญ้าจาลาแก่เฒ่าฟังแต่เก๊าสุดปาย มีใจ๋ผายใฝ่คอย ดังลูกน้อยปุตตา จิ่งใค่จะตานต่อว่า ดูราสองหน่อกุมาร เฮาบ่มีหลานหนุ่มเนา และลูกเต้าเตียมต๋า สามีกาฮ่วมข้าง ก็มวยม้างวำวายอยู่คนเดียวดาย เป๋นไม้ตุ๊กข์ฮ้อนไห้หมองผาน มาเมินนานแต่เล่านับสิบขวบเข้าดีหลี เข้าของมีแต่ก่อนหากดูผ่อนบางต๋า บ่ได้หามาใหม่ เต้าใจ๋ใจ๊ตังวัน บ่มีพงศ์พันธุ์ปี้น้อง หรือเปื้อนปองสหายกั๋น สองคำจายปี้น้อง อันมาจากห้องแดนไก๋ จักมาอาศัยยังจอดอยู่เป๋นกู้ตั๋วเขา ขอสองเจ้าเป๋นลูกเต้าเตียมเคียง เปื้อขอเปิ้งปิ๊งยามไข้ยามกิจจะน้อยใหญ่มีมาหนอ ปุทธายอดซอย กับน้องซอยบุญมี ฟังว่าตี้หญ้าเฒ่าหายหม่นเศร้าหมองผาด มีใจ๋บานจื้นซู จิ่งจอดอยู่เซาซา เป๋นปุตตา อันอยู่ใก้เปื้อจ้วยใจ๊กระตำก๋านต๋ามกำไขขาน ต๋อนใต้แห่งหญ้าแม่ไม้จะลา ก็มีว่านั้นแลนา เนติตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเก็บจะเข็บหัวแสงผูกถ้วนหก ก็บังคมสมเร็จสะละเน เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายก็ได้สดับฮับฟังก๋านเตสน์เตสนาธรรม อันมีจื้อว่า จักเข็บหัวแสงก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ก็มาเหลียวผ่อเวลาก็ตี 4 กับ 42 นาทีเนาะ ก็ศรัทธาญาติโยมก็คงจะได้สดับฮับฟังพระธรรมเตสนาเนาะ แบบปื๊นบ้านล้านนาก็คงจะเข้าใจ๋ความเนาะ ศรัทธาญาติโยม คงจะเข้าใจ๋ความ เมื่อเฮาต้านตังหลายได้สดับฮับฟังแล้วก็ แบบปื๊นบ้านล้านนา เมื่อเป๋นแบบปื๊นบ้านล้านนา ในหั้นก็ได้แฝงเนาะ ได้แฝงยังกำสอนเนาะ แฝงยังกำสอนอยู่ในธรรมปื๊นบ้านล้านนานั้น เพราะฉะนั้นก็ได้นำไปพินิจพิจารณา ได้นำไปประพฤติใจ๊เนาะ ในชีวิตประจ๋ำวัน ต่อไปก็จะได้เปิดสายเนาะ เช็คผลก๋านฮับฟัง หรือว่าศรัทธาญาติโยมโทรมาอู้โทรมาจ๋า ก็สามารถโทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อยู่ตี้ไหนตางใดก็โทรมาได้เลยเนาะ วันนี้จะเปิดสายเถิงตี 5 เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ฟังชัดเจนจะดี ชัดเจนดี ฟังฝายหินเนาะ เจ้า ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าละ โอ้ ดีแล้ว ว่าอันเนี้ย ธรรมนี่มีกี่ผูกอะ อันธรรมผูกนี่มี 17 ผูก เหลือแหม 11 ผูก เฮ้อ เหลือแหมเมินอยู่ ก้อยฟังกั๋นไป เจ้า อยากจะเข็บหัวแสง จักเข็บหัวแสง ยังบ่ได้เป๋นจักเข็บออกมาเตื้อนา จะเป๋นจาใดก้อยฟังติดต๋ามกั๋นต่อไป เจ้า สาธุโมทนา เจ้า นมัสก๋านเจ้าพระครู อ้าว อยู่ดีมีสุขเน้อ บุญฮักษาเหมือนกั๋นเน้อ เจ้า ว่าจะใก้ปี๋ใหม่เนี่ยเนาะ กะ แหมบ่กี่วันก็จะปี๋ใหม่แล้ว วันตี้ 1 นี่ละ นั่นนะกะ สาธุโมทนาเน้อ เจ้า นมัสก๋านเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีทร เจ้า ฟังอยู่เน้อ ชัดเจนดีนะเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน อ๋อ แม่อยู่เวียงป่าเป้า แล้วเดี๋ยวนี้แม่มาอยู่ด้วยลูกเจียงใหม่นี่เจ้า อ๋อ เวียงป่าเป้า มาอยู่เจียงใหม่ก็ได้ฟังกั๋นปอดีนี่เนาะ เจ้า แม่ก็เลยได้ฟังอยู่ แม่ก็เลยได้ฟังนี่ครับ สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เปิ้นยังมาขำกั๋น อัน เออ มันก็ 101 อะเนาะ ถ้าบ่ตึงขำกั๋น บ่ว่าหนังกา บ่ว่าธรรมกาเนี่ย โอ้ บ่ตึงพระเอกเนี่ย เปิ้นได้ขำกั๋นแต๊ เจ้า โยมแม่เป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา สาธุ สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ แม่เซาะหาสถานีนี่ อันตี้ไหนกำชัด ตี้ไหนกำชัด เป๋น 2 3 4 โมง เดี๋ยวนี้แม่ปะละ สถานีบรรพตสถิต โอ้ อัน กำลังมาปะบ่าเดี่ยว เจ้า แม่เซาะไว้หลายโมง มันบ่ชัดเจ้า แล้วเดี๋ยวนี้ยังแค้นพ่องเหรอ ขอบคุณท่านพระอาจ๋ารย์ ท่านพระครูเน่อ อ้าว วันนี้มาเอาแหสักหน่อยกา เอาต่อตี้หาแล้วนะเจ้าเนาะ นะกา อัน เจ้า บ่เจื้อคนดีก็ผ่อไปเต๊อะเจ้า ป้อจายกิ๋นเหล้า แม่ญิงกิ๋นเบียร์ แม่ญิงเอาเมีย ป้อจายบ่ฮู้ใส่บ่จี้ สมัยเดี๋ยวนี้ www.com แต่งตั๋วเป๋นทอม ย้อมผมแดงสังกาง บ่าลางป้อยลาง นุ่งเตี่ยวลุ่มสะดือ พกโทรศัพท์มือถือ นุ่งน้อยห่มน้อย แต่งตั๋วบ่เรียบร้อย เนาะปี้น้องคนฟัง เปิ้นว่าน้ำวังจะก๋ายเป๋นหาดตื้น น้ำไหลตางปื๊น บ่าหินมันจะฟู ลูกเป๋นศัตรู งูกั๋วเขียดน้อย ข้าตึงหม่องตำก้อย บ้านเมืองฮ้อนไหม้เต๋มที เจ้า ว่าอี้ก่อนเนาะ วันหน้าไปต่อเนาะ สาธุ สาธุ เจ้า ขอบคุณเจ้า ขอบคุณสถานีบรรพตสถิตเนาะ แม่สายพิณได้ฟังแล้วเจ้า มันชัดเจนดีตั๊ดนี่เจ้า บุญฮักษา สาธุ ขอบคุณท่านพระมหาสมชาติเนาะ สาธุ ขอบคุณเจ้า เอา ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแหมวันเน่อ ตื่นขึ้นมาได้ยินเสียงน้ำเสียงธรรม นั่งไหว้พระ ฟังธรรมกับท่านพระครู แม่สุแก้ว บ้านศิลาพร สิทธิ บ้านโฮ่ง หละปูนเน่อเจ้า ท่านพระครู สาธุ ชัดเจนเน่อ ขึ้น 98.75 วัดห้วยตองสักนะเจ้า ชัดเจนไปเลยเด้อเจ้า ท่านพระครูเจ้า สาธุ บุญฮักษา เนาะ มันได้ฟังอยู่หลายผูกอยู่เนาะเจ้า เอาแถม 11 ผูกก่อนเหอะ เจ้า กราบไหว้สาเด้อ เปิ้นฟังกั๋นนักกั๋นหลายเด้อเจ้า ท่านพระครูเจ้า บุญฮักษา โอ้ สาธุ สาธุเด้อเจ้าเด้อ เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่าน จากตี้ไหน จากดอยสะเก็ดเจ้า ดอยสะเก็ด เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ท่านอยู่วัดไหนเจ้า อยู่หริการามสันมณะหละปูน อ๋อ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ฟังอยู่เจ้า ไหว้สาเจ้า สาธุ สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เพราะว่าจะได้ประกาศประชาสัมพันธ์ ข่าวสารงานบุญเนาะ หลายข่าวสารงานบุญ สรุปสายก่อนเนาะ สายแรกก็จากยายพรร้องงัวแดงสันก๋ำแปง สายตี้สองจากแม่ศรีทร สายตี้สามจากโยมแม่อยู่เวียงป่าเป้า แล้วมาเฝ้าหลานอยู่ตี้เจียงใหม่ เลยได้ฟังวิทยุ แล้วก็สายตี้สี่จากแม่สายพิณเมืองปาน สายตี้ห้าจากแม่สุขแก้วบ้านศรีเตี้ย ศรีลาภรณ์ อำเภอบ้านโฮ่ง สายตี้หกจากโยมแม่ดอยสะเก็ด ก็สาธุอนุโมทนา หกเสียงหกสายตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กเนาะ ก่อนตี้จะลาจากกั๋นไปนั้นก็ได้มีข่าวประกาศประชาสัมพันธ์งานบุญเนาะ ศรัทธาญาติโยม วันนี้จะได้ประกาศข่าวสารงานบุญ วันตี้ 10 เมษา 2569 เวลา 9 นาฬิกา 30 นาที ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ได้ร่วมงานบรรจุพระบรมสารีริกธาตุ และวัตถุมงคล ณ วัดห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่ เพราะฉะนั้นก็ญาติโยมตี้ฟังยังรายก๋านมรดกธรรมล้านนา งานบุญแรกก็ได้ไปร่วมวันตี้ 10 เมษา เวลา 9 โมงเกิ่ง บรรจุพระบรมสารีริกธาตุวัตถุมงคล ตี้วัดห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่นะ ซึ่งเป๋นวัดของอันโยมแม่กนกพิชชัยนาเนาะ ก็จะได้บรรจุพระบรมสารีริกธาตุในวันตี้ 10 เมษา แล้วก็วันตี้ 21 เมษานั้นเป๋นงานประเพณีประจ๋ำปี๋ของวัดฝายหิน สรงน้ำรูปเหมือนของครูบาเจ้าพระอภัยสารทะเนาะ อดีตสังฆปาโมกข์ อดีตเจ้าคณะจังหวัดเจียงใหม่ต๋นถ้วนนึ่ง ซึ่งเป๋นงานประจ๋ำปี๋ วัดฝายหินนี่ก็เป๋นตี้ตั้งของสถานี 104 ถ้าเฮาบ่มีวัดฝายหินนี่ โอ้ เฮาก็บ่ได้สดับฮับฟังกั๋นเนาะ หลายตี้หลายตาง เพราะฉะนั้นในวันตี้ 21 ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้ไปร่วมงานประเพณีประจ๋ำปี๋ในก๋านสรงน้ำของวัดฝายหิน สะเก๊าดำหัว สูมาคารวะ สรงน้ำรูปเหมือนของหลวงปู่ครูบาพระอภัยสารทะสังฆปาโมกข์นะ ตี้วัดฝายหิน แล้วก็งานสำคัญแหมงานนึ่งก็คือในวันตี้ 25 เนาะ เฮาได้ไปร่วมบุญกั๋นเปิดสถานีวิทยุของวัดบรรพตสถิต และงานสะเก๊าดำหัวครูบาอาจ๋ารย์คลื่นสีขาว เพราะฉะนั้นก็ศรัทธาญาติโยมไปร่วมกั๋นเน่อ ตี้วัดบรรพตสถิตนะ วัดบรรพตสถิต วัดของต้านอาจ๋ารย์พระมหานพดล เจ้าคณะอำเภอวังเหนือ ซึ่งคลื่น 106.50 ได้จัดตั้งตี้วัดบรรพตสถิต เปื้อตี้จะได้ออกเผยแผ่ธรรมะหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็เลยได้ถือโอกาสได้เอาวันตี้ 25 เดือนเมษานั้น เป๋นวันเปิดสถานี แล้วก็ลวดสามีจิกรรมสูมาคารวะครูบาอาจ๋ารย์พระนักเผยแผ่ ก็เริ่มตั้งแต่เวลา 8 นาฬิกา ในวันตี้ 25 เดือนเมษายน ก็จะได้ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 โมงเกิ่งก็มีเวทีเสวนาธรรมพระสงฆ์กับก๋านสื่อสารเล่าขานวิทยุท้องถิ่น 10 โมงเกิ่งก็ได้เจริญพระพุทธมนต์สืบโหราจาต๋า 11 โมงเกิ่ง ได้เปิดป้ายสถานีวิทยุของวัดบรรพตสถิต 11 โมงเกิ่งก็ได้ถวายภัตตาหารเพลนะ แล้วก็ศรัทธาญาติโยมก็รับประทานอาหารแบบโรงทานต๋ามอัธยาศัย เวลา 13 นาฬิกาก็ได้ประกอบพิธีสามีจิกรรมสะเก๊าดำหัวครูบาอาจ๋ารย์ แล้วก็เวลา 14 นาฬิกา บ่าย 2 โมงก็มีก๋านจับสลาก เพราะฉะนั้นก็ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ไปร่วมกั๋นเน่อ ตี้วัดบรรพตสถิต งานสะเก๊าดำหัวครูบาอาจ๋ารย์ พระมหาเถรานุเถระหลายต๋นหลายองค์ตี้ได้ มาออกรายก๋านเป๋นนักพากย์เผยแผ่ ทำงานเพื่อประชาชน ตลอดเถิงได้พบปะกับศรัทธาผู้ฟังเนาะ แต่ละตี้แต่ละตางก็ได้ไปปะกั๋นเน่อ ในวันตี้ 25 ตี้วัดบรรพตสถิต จะได้ทำก๋านเปิดป้ายสถานีวิทยุของวัดบรรพตสถิตอย่างเป๋นตางก๋าน อันนี้ก็ได้ประกาศประชาสัมพันธ์หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับรับฟังกั๋นเนาะ ข่าวสารงานบุญเนาะ ข่าวสารงานบุญ ก็วันนี้ก็ได้นำเอารายก๋านได้ปบปะกับศรัทธาญาติโยมตั้งแต่เวลาตี 4 เป๋นต้นมา บัดนี้ก็เถิงเวลาปางสุดปางซ้อย ก็จะได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน หื้อมีอายุมั่นยืนยาว 120 120 ได้อยู่ก้ำจูศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ไปยิ่งยืนยาวนาน อายุ วัณโณ สุขัง พลัง